హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అనదర్ వీడియో. ఈరోజు మేము వాషింగ్ మిషన్ బుక్ చేసినాయి. కింద క్యాప్స్ వచ్చినాయి, చూడండి. ఓపెన్ చేస్తున్నా. మా యూట్యూబ్ ఛానల్కి అందరూ సపోర్ట్ చేయండి. నిహాల్ నిహిత బాలే యూట్యూబ్ ఛానల్. ఏంటంటే ఆ వాషింగ్ మిషన్ ఫుల్ సౌండ్ వస్తుంది, కింద మొత్తం ఫుల్ సౌండ్ వస్తుంది, ఫుల్ షేక్ అవుతుందని మా పాప బుక్ చేశారు. చూడండి, తీస్తున్నా. మధ్యలో ఆటలాడాను. లాస్ట్లో వాషింగ్ మిషన్ మీకు సౌండ్ వినిపిస్తా, చూడండి ఎంత షేక్ అవుతుందో, ఎంత సౌండ్ వస్తుందో చూపిస్తా. చూడండి లాస్ట్ వరకు చూడండి. లాస్ట్లో వాషింగ్ మిషన్ అది ఎంత సౌండ్ వస్తుందో చూపిస్తా. ఏంటంటే ఇది పాప తొందర తీసుకొచ్చారు. మమ్మీ ఉన్న చెల్లెమ్మ బయటకు వెళ్ళింది, వాళ్ళకి చెప్పకుండా సీక్రెట్గా ఓపెన్ చేశాను. చూడండి, ఈ ప్రోడక్ట్ లింక్ని లాస్ట్కి కామెంట్స్లో ఇస్తాం, చూడండి. ఆర్డర్ చేసుకోండి. మీకు కూడా కొంతలో కొంత నాయిస్ తగ్గుతుంది వాషింగ్ మిషన్ది. Do subscribe to Nihal Nihita Bala YouTube channel. Like, share and subscribe to our channel. మీకు ఇప్పుడు ఏంటిది వాషింగ్ మిషన్ విజియో సౌండ్ ఎలా వస్తుంది సౌండ్ అని చూపిస్తా, చూడండి. మీ వాషింగ్ మిషన్ ఎంత అవుతుందో ఎగ్జాంపుల్ దానికి చూడండి. ఇవి పెట్టాము, అది చెంబేలా చూడండి ఎలా అవుతుందో. ఇదైతే వాషింగ్ మిషన్ది, అది ఊగుతుంది చూడండి. మొత్తం సైడ్కి తిరిగేస్తుంది, మొత్తం టర్న్ అవుతుంది చూడండి. వాషింగ్ మిషన్ ఫుల్ ఉంది. ఆ స్టాండ్స్ పెట్టినాక ఇది కొంచెం తగ్గింది, సౌండ్ కూడా వస్తలేదు ఎక్కువ. థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ వీడియో.